잘 뿌리네. 여기 이게 잠그는 건가? 오, 됐다. 들어가나? 어. 자. 오, 됐다. 여기를 이렇게 마감 처리하는 거야. 빠지니까 이거 망가지면 안 되나 봐. 전선 뽑는 건가? 전선은 자르라고 하더라고. 아니 근데 여기 선이 찍어놨으니까 그냥 완전히 분리하는 건가? 아니 조금만 빼서 빼면 빠지는 거. 그러네. 당기면 빠지는 것 같아. 오, 네. 이건 뭐지? 복잡해지는데. 잠깐만. 여기 아니 이거는 복잡해지는 것 같아. 이거는 좀 복잡해. 우리가 할 수 있는 게 아닌 것 같아. 그냥 이걸 잡아 뽑으면 안 되나? 이게 아닌가? 아, 이렇게 빠지는구나. 이거 여기서 2cm 뺄 거거든요.
익었는데? 어디가? 어딨다. 또 나오나 보네? 그렇게 많이 먹는데? 환자분들이 이제 어떤 뭐 나온다. 나온다. 그러네. 이때 이제 이때 저압 이거 만져도 되는 건가? 우와. 우와. 잘 익었네.
어차피 정교하게 못 잘랐어 내가. 대충 잘랐어. 모든 건안 맞. 까마리 갈 일은 없겠다. 이제. 일로 해야겠지. 여기가 뜨잖아. 그지? 여기를 뚫어 있잖아. 아니면 아니 어떻게 할까? 응? 아니 그게 나을 것 같아. 바닥에 안 뜨는 게 좋을 것 같아. 이거 누르고. 그지? 뭐 이런 데는 크게 채워지겠지.
내일 하고 아침 있어요.